তাইলে ই নবীর উম্মত হিসাবে আমরার কাম ভালা অইতো না খারাপ অইতো? মাতউক্কা, ভালা না খারাপ? হিংসা বিদ্বেষর আইন জানো, যে মানষে মানষর ভালাই দেখতো পারে না, আমার পীর মুর্শিদ ফুলতলি সাবে কইতা, পরার ভালাই দেখলে মন খুশি করি। একজন মানষর জীবন রে ভাই কামিয়াব অইবার লাগি অউ একটা কথাউ যথেষ্ট। আলিম অকলরে জিকাও, অউ এক কথায় মানষরে উঠাইলায়। আপনে যুদি ভিতরে তনে অউ কুমড়া হরাইতা পারইন, অমুকর ফুয়া আজকে লন্ডন গেছে গি, হুনিয়া যুদি কইন বুলে, "ও, ইবায় যাইবো, আমার টাটা পড়ি গেছে।" অউ পড়ছিল না, টাটাউ ফালাই যায়। মাতইন না? নাইলে দিলো আনউক্কা অখান। যে অমুকর ফুয়া নিশ্চয় আল্লায় পাঁচগু, আরো যুদি দুই একগু থাকে, তা অগুইনতারে আল্লায় ব্যবস্থা করি দেইন। অমুকর দোকানো বিকিয়র বুলে আল্লায় দিছে আমার ভাইরে, আল্লায় দুনিয়া আখেরাতর লাগি শান্তি করি দেইন। যে কুনু ব্যাপারে অমুকর জমিনো ধান ভালা অইগেছে, খেত সুন্দর অইগেছে, বুলে আল্লায় দেউক, অন্তত কে বিপদো পড়লে তো আমার ভাইয়ে চাউল এক শস্ত দিবো। দেউক না দেন, আল্লায় তো তারে তো শান্তি করবো। আছে না কিবা চাও? যে কুনু ক্ষেত্রে পরার ভালাই দেখলে মন খুশ রাখইন যেন, দেখবানে আল্লায় আপনারে দুনিয়াত আখেরাত খুশি করিয়া দিবো। সুবহানাল্লাহ। আল্লায় আমরারে কবুল করউক। আমার কথাবার্তা তনে কুনু ভুল বেয়াদবি অইলে মাফ করি দেইন যেন। আজান অনেক সময় অইছে, চতুর্দিকে নমাজ আরম্ভ। এসে আরো জয় জয়। দুরূদ শরীফ পড়উক্কা, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা।